โหตุ สุขินัง อาคันตัง พุทธานุภาเวนะ วินาสเมนตุ ยันตุ วะมังคะลัญจะ โย จะมานะโข สักขุณัง สะสัตถุ ปะปัคคะ โหตุ สุขินัง อาคันตัง สังฆานุภาเวนะ วินาสเมนตุ ชะยันโต โพธิยา มีหลายแนวหามาให้ พรรณนานับบ่ไขว่ เกิดว่าหลายลื่นล้น เป็นคนนั้นนับบ่ไหว มีหลายแนวเอามาต้อน ทั้งที่นอนหมอนผ้าห่ม ทั้งข้าวของเครื่องใช้ ขนมาให้บ่ขาดเกิน มีทั้งเงินคำแก้ว ขนมาบ่อึดอยาก เอามาฝากพ่อบ้าน เอามาฝากแม่บ้าน เงินพันล้านมาฮับเอาแน่เด้อ บัดนี้เด้อ เหยียบ 1,200 เงินแสนแล่นมาเข้า เหยียบ 1,300 สร้างมาเต้าแล่นมาโฮม เหยียบ 1,400 ภาษีภาษาแล่นมาช่วย เหยียบ 1,500 ถ้าหาเจ็บป่วยไข้ เฮือนหลังนี้แม่นบ่มี เหยียบขั้นที่หก ให้ได้เป็นเศรษฐีมีเงินกู้ เหยียบขั้นเจ็ด สาธุ นอนเฮือนคืนนี้ นอนเฮือนหลังนี้ ฝันดีวิเศษ ฝันว่าเทวีเจ้าเอาแก้วป้อนใส่มือ ตามผู้ภาคก็เลยเอามาค้ำ ถือมาค้ำคูณเฮือนหลังใหม่ ให้มันใสส่องเหลือบคนย่อมทั่วเลย ปฏิปันโน ภะคะวะโต สาวกสังโฆ เอ้า อ้าโธ่เฮ้ย ชูชาอยู่ ชูชาเบิ่งดูเฮ้ย สิอุ้มบ่หมอเนี่ย อุ้มบ่ อุ้มบ่ ไป อุ้ม อุ้ม เนาะ เอา พี่น้องเอ้ยเนาะ มื้อนี้กะทางบ่าวต้าเองกะมาขึ้นบ้านใหม่เฮือนงามเนาะ ทางเจ้น้อยเพิ่น พี่น้องเอ้ย เพิ่นกะเป็นคนบ้านโคกป่าหวายเพิ่นแหละเนาะพี่น้อง แต่ว่าเพิ่นกะมาสร้างหลักปักฐานอยู่นี่ บาดนี้มาปลูกบ้านสร้างเฮือนอยู่บ้านพีนพี่น้องเนาะ บ้านพีนเหนือ กะ โอ้ เนาะ เฮือนเพิ่นใหญ่งามอลังการขนาด บ่าวต้ามื้อใดเด้พี่น้องเนาะ สิมีมื้อนี้คือหมู่ อยากย่างอ้อมเฮือน อยากย่างเกี่ยวอยู่เด้นี่ มื้อนี้มาเกี่ยวเฮือนเพิ่นซะก่อนมื้อนี้ เอา พี่น้องเนาะ จั่งใดก็ขอกราบทักทายสบายดีเด้อพี่น้องเด้อเนาะ FC กันเบิดสุขุสุคนพี่น้องเอ้ย บ่ว่าอยู่ทางฝั่งลาวฝั่งไทย หรือว่าทางต่างประเทศนำเนาะ ก็ยินดีต้อนรับเข้าสู่ช่องของบ่าวต้าบ้านเฮาคือเก่าพี่น้อง หลานเฮาทางไหนอยากแน่อยากแน่อยู่ พ่อเวียดตัวไปแล้วบ่ พ่อเวียดนี่ หือ พ่อเวียดไปแล้วบ่ ไปแล้ว โอ้ ไปแต่เช้าแท้พ่อเวียดนี่ อ่ะ บัดนี้เดี๋ยวสินั่งเบิ่งทางหน้าเด้อพี่น้องเด้อเนาะ อ้อมให้เบิ่งละ ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตะเถ ปะทักขิเณ เต อัฏฐะรัฏฐา สุขิตา วิรุฬ หา ไปแล้วบ่ทางใน สัสสะติ อาโรคา สุขิตา เนี่ยเพิ่นบ่ทันได้ขึ้นเลยเนาะ สัพเพ เอา พี่น้องเอ้ย ญาติภิ สักกัตวา สังฆรัตนัง โอสถัง อุตตมัง วรัง อาหุเนยัง พาหุเนยัง ยันตุนิมิตัง อวมังคลัญจะ โย จะมานะสะ สัตถุ ปปัคคะ โหตุ สุขินัง อาคันตัง พุทธานุภาเวนะ วินาสเมนตุ ยันตุ อวมังคลัญจะ โย จะมานะโข สักขุณัง สะสัตถุ ปปัคคะ โหตุ สุขินัง อาคันตัง สังฆานุภาเวนะ วินาสเมนตุ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒโน เอวัง ตวัง ภัตติสุณาคันตัง สุมังคะลัง สุภัพพะสัง สุสิตัง สุขานุ สุมาหุโต จะ สุนิทัง พรหมจาริสุ ปะทักขิณัง กายกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวา นะ ละภันตะเถ ปะทักขิเณ เต อัฏฐาลัทธา สุขิตา วิรุฬหา ได้สองรอบแล้วเนาะ อุปั ชฌายะ อาโรคา สุขิตา โหตุ สองรอบแล้ว สองรอบแล้ว ญา ติภิ สะ กัตวา สังฆรัตนัง โอสถัง อุตตมัง วรัง อาหุเนยยัง พาหุเนยยัง สังฆาเทเสนะ โสตเถนะ นาสันตุ อุปัททวา สัพเพ โรคา อุปสะเมนตุ เต สาธุ นี่แหละ นี่ก็ไปแล้วเนาะ ยังบัดมาส่งเลย มาจ้ะ โดย บอกเลขลุงหน่อยเด้อ ลุงก็อยากได้เฮือนงามเด้อ เด้อ บอกเลขลุงหน่อยเด้อ เบิ่งแหน่เพิ่นได้เฮือนงามนะพุ้น เอาเลยได้บาทนี่ น้ำหวานอยากได้เฮือนงามคือเพิ่นอยู่บ้าน เออ โอ้ย อย่างนี้น้องมันเลยเด้ น้ำพุ้นหรือขี่ขโมยนี่ น้องผมมีผู้อ่านแต่ก่อนเลยเนาะ นี่เนาะ มาแต่สุนนะเนาะ พวกขโมยเขาสิมาแบบนี้ มีเสียงปี่เสียงแคนเสียงซอ นี่ล่ะเนาะ ข้อยสิมาขออยู่เฮือนนำเจ้า ข้อยได้ยินว่าเจ้าได้เฮือนหลังงาม ข้อยขอถามเจ้าแหน่สักหน่อย ว่าหลานชายข้อย ลาวนั้นอยากมีเฮือน ข้อยจึงได้มาเตือนมาบอกมาเล่า หลังนี่ข้อยสร้างมาได้หลายปีแล้วนี่ เบิดเงินหลายแสนแล้ว เจ้าสิมาอยู่ที่นี่หรือสิมาขอเช่าเดี๋ยวนี้ ข้อยบ่ได้มาขอเช่า ข้อยสิมาอยู่ที่นี่ สิเอาของดีๆ ทั้งหามทั้งหาบ สิมาเก็บมาถอง หาบเอาเงินเอาทองให้มันหลายกว่าเก่า มาทางใดเด้เนาะ จั่งมาวนเวียนหนองหาบกระดอง วังกระดำ ฝนกองดำ จนมืดฟ้า มาแท้ตั้งแต่ไสเนาะ เดี๋ยวนี้เนาะ โดยข้าน้อยนี่แหละ อาญาเอ้ย พวกหมู่ข้าน้อย กะใจประสงค์สร้าง จึงเที่ยวทางมาแวะ พวกพ่อแม่พี่น้องลุงป้าก็หลั่งมา พวกหมู่ข้าน้อยก็พากันมาแต่ทางเมืองมัน คำท่องแดนอบอุ่น อดีตแต่ก่อนเก่ากี่ บ่มีแล้วสิทุกข์จน โอ้ ตั้งบ่ ตั้งบ่ ไปเนาะ ก่อนสิมาทางนี้ ได้ยินเพิ่นซาว่าพระเจ้าก่อแผ่นดิน พระอินทร์ก่อใส่น้ำ นางน้อยเมขลา ดาราแต่งไว้พระเกียรติไทย ว่าบ่อนนี้เป็นบ่อนอยู่สุขสุขี ข้อยได้ยินเขาซาว่าลูกหลานอยู่ทางนี้ ปุกเคหาห้องเฮือนสูงหลังใหญ่ เกิดมีความเลื่อมใส คิดอยากมาคุกคำให้ลูกเต้า สิเนาย่างหลบพักเย็น ความจำเป็นหามาให้ มีหลายแนวบ่เกินขาด สังประหลาดกาเว้า สิคูณคำให้มั่งมีสั่นตัวเนาะ โอ้ย คันว่าสิมาคูณคำ ก็ขอโทษอภัยนำ ที่ข้อยได้เว้าเสียงแรง ที่ข้อยได้เว้าแข็ง ที่ข้อยได้เว้าแฮง อย่าได้คิดเกลียดแค้นอภัยเจ้าผู้เที่ยวจร ข้อยก็วนถามสอนในกระบวนการนำแหน่ หรือเจ้ามาแวะหลิ้นของต้อนแม่นบ่มีบ่น้อ เออ มีหลายแนวหามาให้ พันละหน้านับบ่ไหว เกิดว่าหลายลื่นล้น เป็นคนนั้นนับบ่ไหว มีหลายแนวเอามาต้อน ทั้งที่นอนหมอนผ้าห่ม ทั้งข้าวของเครื่องใช้ ขนมาให้บ่ขาดเกิน มีทั้งเงินคำแก้ว ขนมาบ่อึดอยาก เอามาฝากพ่อบ้าน เอามาฝากแม่บ้าน เงินพันล้านมาฮับเอาแหน่เด้อ บัดนี้เด้อ เออ ได้นำอยู่บ่น้อ พวกคนพามาไว้ๆ อยู่ไสอยากเห็นแท้ เออ ข้อยก็ได้มานำหลายอันพันอย่าง นับแต่กกซี้ตายปลายซี้เป็น ข้อยก็ได้มานำ ของเก้ากำคำ 90,000 ข้อยก็ได้มานำ พระพุทธพระธรรมพระสงฆ์ข้อยก็ได้มานำ ได้มาตามถูกต้อง แห่ลูกมองท้องลูกกลัว ทั้งเพชร หอมบัว อยากค้นคว้ามาอยู่ใกล้ สิพอได้เด้บ่น้อ โอ้ย ดีมาดี ดีมาหลาย หลายๆ คนมาถามว่า นี่ ทั้งหญิงชายข้อยก็หามาได้เด้บ่น้อ มาหวังดีดองด้วย คอยแผนและสิ่งซา ทั้งหญิงชายข้อยข้า หามาได้คู่สู่แนว ทั้งงัวควายหมู่นั้น มีทั้งรถดอกทั้งลา ทั้งข้าวปลาอาหาร ดอกหาบตุนดอกมาพร้อม ทั้งคนพาดอกมาให้ มหาไซมาขอสู่ มาขอยังขออยู่ เปิดประตูปองให้ สิพอได้แน่บ่น้อ โอ้ คันสิมาทุกค่ำ เดินสารหลานลูก ขอให้ทุกอย่างได้ ขอเถิด สาธุ สาธุเด้อ แม่ธรณีแก้ว ผู้ผมยาวลากขานอง ผู้สถิตแห่งห้องในคืนมนุษย์สา ในมื้อนี้โตผู้ข้าขอบอกกล่าวอัญเชิญ บ่ล่วงเกินพ่อเม็ด สิเฮ็ดตามความเข้า ลูกจักเอาขันธ์ห้า เข้ามาคุณแม่เจ้าผู้หนุนทรง หวังดำรงบ่อนนี้ สิขอสดหลบต้นเย็น พวกจำเป็นบ่แม่นมายับมาย้าย บ่แม่นมาขวางมากาย ยกมือไหว้บอกกล่าว ขออัญเชิญแม่ธรณีแก่เหง้า ขอเชิญเจ้ารับประทานก่อน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โต สัมมาสัมพุทธัสสะ สาธุ สาธุเด้อ นี่แหละ มื้อนี้เป็นมื้องามยามดี ว่าซั่นเนาะ อันนี้ครอบครัวของนางสีทอง ครอบครัวเพิ่นได้ขึ้นเฮือนใหม่ ใส่เฮือนดี ว่าซั่นเนาะ เพิ่นก็บ่ได้ลึกได้ถ่วม บ่ได้ขวบ บ่ได้กาย ว่าซั่น ได้มีดอกไม้ธูปเทียน ว่าซั่นเนาะ พ่อข้าวหวานสีผ้า มาโมกเวียนเวียนให้แม่เจ้าธรณี มีมูล แม่เจ้าธรณีรับประทาน รับประทานแล้วให้เป็นหูเป็นตา ยืนยันช่วยสู้ ให้รักสมรักษา ให้คุ้มให้กลางลูกน้ำซานหลานน้ำเฮือน ให้เขาอยู่ดีมีแฮง ให้หายทุกข์หายโศก หายโรคหายภัย หายพยาธิโรคา กับผู้สุขเย็นทุกข์พานวันบ่เบียดเด้อ บัดเฮาสาธุ บัดนี้เนาะ ก่อนสิได้ก้าวขึ้นสู่บันไดว่าซั่นเนาะ ก็สิได้ เป็นวิดีโอแล้วได้ ขอสุมา ตัวหนึ่งลงสตอรี่ ขอโทษแม่ผู้ใดว่าซั่นเนาะ สาธุ สาธุเด้อ ขอโทษเด้อเจ้าผู้บันไดแก้ว บันไดทอง เจ้าของบ้านขอเที่ยวทอง หลายเที่ยวแท้ ในวันเดียวเที่ยวหลายเทื่อ อย่าได้คิดเครียดแค้น นี่ขอให้เอ็นดูใส่แม่ขั้นใด เอาไพ่โทษ อย่าได้โกรธเครียดฮ้าย เที่ยวขึ้นดอกทองลง คันมีโจรมาเข้า คันมีเงินมาเข้าในเฮือนเจ้าอย่าไล่ คันแม่นโจร 500 ขึ้นมาบ้านให้ตัวเจ้านั้นไล่ลง คันว่าโภคาเข้าในเฮือนเพิ่นขาด ให้เจ้าแล่นลัดต้อนเอาของนั้นขึ้นใส่เฮือน พุทธิสสะพะโลมะ เอาบาดนี้ ได้เลย ให้เหยียบความหนาว เหยียบขันหนึ่ง เงินหมื่นแล่นมาครอง เหยียบขันสอง เงินแสนแล่นมาเข้า เหยียบขันสาม สร้างมาเต้าแล่นมาโฮม เหยียบขันสี่ ทาสีทาสาแล่นมาช่วย เหยียบขันห้า ถ้าหาเจ็บป่วยไข้ เฮือนหลังนี้แม่นบ่มี เหยียบขันที่หก ให้ได้เป็นเศรษฐีมีเงินโกด เหยียบขันเจ็ด ให้พ้นโทษพ้นพนัง เหยียบขันแปด ให้เงินไหลหลั่งเข้า เหยียบขันเก้า ให้เงินไหลหลั่งเข้า มื้อละ 100 ล้าน พันล้าน 20 ล้าน ได้เป็นภาพเด้อ วันนี้ สาธุ สาธุ คนจะนอนนี่เนาะ คนจะนอนนี่ ไม้อันนี้เพิ่นว่าไม้เยเฮ เปอันนี้เพิ่นว่าเปลุงแลน เอาเมือเฮ็ด เพื่อให้เจ้าพญาได้เที่ยวทอง เพิ่นเอามาเฮ็ดเหล้า ขายข้าวบ่ขาดสายแม่นบ่ โอ้ ตาย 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 งามใหญ่ โต นกกระจาบเนี่ย เอาเฮ็ดฮังแหละพุ้น เออ เป็นคนน้องก่อนหมู่ แต่ว่าเฮือนนี่นกกระจาบนะ เป็นเจ้าของก่อนหมู่ ไป เดี๋ยวสิพาขึ้นไปเบิ่งข้างในบัดนี้พี่น้องเอ้ย เจ้าทำบุญกินไป 3 ล้านกีบเลย เอาไว้ จะเป็นร้อยเป็นร้อย ไปจ้ะ ได้ห้องหนึ่งก็ส่ำนี้ก็ไคนะเฮาเนาะ เอาห้องหนึ่งพอ เด้อ 50 พัน สบาย ฝากมาเด้อ 20 พัน มันนี่แหละ รวยๆ 50 พัน ใจหลายเด้อ อยู่ดีมีแฮง เออ ใจเด้อน้องต้า เด้อ จะร่ำจะรวย สาธุ ใจเลย เออ เออ ขอบใจเลย เด้อ ขอบใจหลาย อย่าพาเมือเด้อ นั่งโต๊ะนั่งตั่งเด้อ ซอยแล้วอย่าพาเมือเด้อ แหละ โตก็มาพี้ติ ฮักคนเดียวกันติ แม่นแหละ แม่นแหละ มาพี้แล้วจัง เออ อยู่ดีมีแฮง อยู่ดีมีแฮง อย่าพาเมือเด้อ ซอยนั่งโต๊ะนั่งตั่งก่อนเด้อ ขอบใจเด้อ ขอ อยู่ดีมีแฮงเด้อ ขอให้เจ้าของเพิ่นนั่งเฮียงมาก่อนแน่ ขอถ่ายรูป ขอถ่ายรูป กันเลยเด้อ นั่งโต๊ะนั่งตั่ง อย่าพาเมือเด้อ เออ เอาก็มีสอง โอ้ อยู่ดีมีแฮง อย่าพาเมือเด้อ เด้อ เออ เด้อ สาธุ อยู่ดีมีแฮงกัน สาธุ เจ้าคือกันเด้อ จักสิว่าจังได๋ จะบ่เอา อยู่ดีมีแฮงเด้อ เด้อ หลายคน เจ้ามีคนกัน อย่าพาเมือเด้อ ไปกินก่อนเด้อ เออ ขอบใจเด้อ เจ้าอยู่ดีมีแฮงเด้อ มาเลยงานนี้ ขับมาคูณ ไป มาเลย ไป เฮาไป เบิ่งก่อย มาสำรวจก่อน เบิ่ง เบิ่งพี่น้องเนาะ ว้าว เด้อ พาพ่อแม่พี่น้อง FC เนาะ เลาะเบิ่งเลาะชมก่อน อ้าว กว้างขวางเนาะ มีหนึ่งห้อง สองห้อง พี่น้องเนาะ สามห้อง สี่ห้อง สี่ห้องนอน โอ้ย ไก่เพิ่นสิขันแล้วเบิ่ง เอา บาดนี้ ไก่ขันแล้วได้บาดนี้เนาะ ฟังก่อนจักว่าเพิ่นฝันดีหยังอยู่บ่จัก เนาะ ไก่ตีเล็กน้อยเนาะ เออ อ๋อ เพิ่นได้นอนเฮือนใหม่เฮือนงาม รถตื่นยากขนาดเนาะ เออ โอ้โต เออ เออ คันผ้าเฮือน โต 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 นอนหลับคักอีหลีว่ะ นอนหลับนอนม่วนอีหลีว่ะ สมมุติเฮือนใหม่อีหลีเนาะ เออ อยู่เฮือนใหม่เนาะ พ่อไผได้แต่เฮือนใหม่อยู่อ่ะ ถ้าเสียไว้แต่เฮือนใหม่นอนม่วนได้ หลังเด้อ หลังเด้อ ไปไกลยัง ถามกันตั้ง เฮ้ย บ้านนี้ก็ได้ มาแล้ว มาแล้ว เคยกินเลย เป็นเวียดไม่ใช่หรอ มันตกนะ มันตกนะ เฮาว่าเอาลงลุ่มซะตัวนี้ คือเป็นตาย่านตกตุ้ยแท้ นี่เนาะ เออ ได้แล้วบัดนี้ น้ำ ช่วยหน้าช่วยตาได้เนาะบัดนี้ ฮะ มีหยังมันถามมาบ่เดียว เออ นอนเพื่อนเนี่ย แล้วหลับฝันดีอยู่บ่ ฝันดีมีชัยมีโชคอยู่บ่ เพียงถาม คงสิมีลาภมีโชคให้เจ้าของเรือนอยู่บ่ ฝันจั่งใดเด้เนาะ เล่าสู่ฟังอยู่ ซั่นก็สิเล่ากันสู่ฟังเนาะ นี่แหละ ตาเข้าข้างมันนอนเฮือน คืนนี้ นอนเฮือนหลังนี้ ฝันดีวิเศษ ฝันว่าเทวีเจ้าเอาแก้วปอนใส่มือ ตาเข้าข้างก็เลยเอามาค้ำ ถือมาค้ำคูณเฮือนหลังใหม่ ให้มันใสส่องเหลือบคนย่อมทั่วแดน ข้อที่หนึ่ง ข้อที่สอง ฝันว่าพรหมอยู่ผ้า ทานทอดโฆษณา มีทั้งผ้าผ้า แพรพรผายพร มีของกินล้วนๆ พระอินทร์เจ้าแต่งลง ข้อที่สอง ข้อที่สาม ฝันว่าแม่ธรณีเจ้า ข้อที่สาม ฝันว่าแม่ธรณีเจ้าทานทอดอุทกัง สุวรรณทารสกลิ่นหอมโหยเฮา ตาบ่พามเลยเอามาพดของคนเฒ่าสลาการก่อยแก่ พดเอาพ่อแม่พี่น้องสิยืนบั่นผู้สู่คน สาธุ ข้อที่สี่ ฝันว่าพรหมอยู่ผ้า ทานทอดโฆษณา อาหารทิพย์เครื่องกินบ่มีให้ ไผผู้จนจนให้อนาถาอึดอยาก ตาพ่อพามฝากไว้ทานให้บ่ขาดสาย ตาพ่อพามก็เลยฝันเท่านี้ สะดุ้งตื่นคิงลุก คือมีคนมาปลุกตื่นมาเดี๋ยวนี้ เลยเรามีพาข้าวของกินเอาอัง เป็นดังฝันกระดอก โอ้ คิ้วกระโปงบาน ธรรมดา ตื่นมามีพาข้าวแดงพาแกงเหือ สิบ่อึดบ่อยากบ่ทุกข์บ่ยากบ่ฮ้อนบ่หิวบ่ขาดบ่เขินจักสิ่งจักอย่าง สาธุ สาธุ สมปรารถนา อยู่ดีมีแฮงอยู่เนาะ ดีๆ เบิดเท่านั้นแล้ว ท่านแต่งแม่ แก้ความฝันแล้วก็เชิญรับประทานนะ มาไกล มาแต่เมืองหมันคำทองพุ้น โอ้โห มันมาไกลเนาะ มันมาไกล เอาใช่อันพาข้าวที่จากเฮือนนั้น พาข้าวจะหล่อพากินได้ กินกันหมดเลย แล้วเอากินนำกัน เอาบัดนี้ จุดไปแล้ว มา มา มากันมา ไปดิ พอพื้นแนวกินเพิ่นก็เหลือโต๊ะเหลือตั้งพี่น้องเอ้ยเนาะ ให้สิมาถามเอาเฮ้ย กูถามแล้ว มึงไปบอก มึงบอกกัน ประกาศไปตรง เอา มีแต่แนวนั้นแหละพี่น้องเอ้ย มื้อนี้ก็ค้ำคูณเฮือนใหม่เพิ่นเนาะ เอา ให้อยู่ดีมีสุขบาดนี้ ร่ำรวยเงินทอง ถ้ารวยแล้วมีแล้วก็ให้รวยขึ้นกว่าเก่าเด้อเนาะ สาธุพี่น้องเอ้ย โอเค ทางบ่าวต้าก็สิได้จบคลิปก่อนพี่น้อง สบายดีเด้อพี่น้องเด้อ